মাছটা একটু দেখাও না, তুলিয়া দেখাও না, মাছটা একটু দেখাও। চল। আওরর মাছ। তারা তুলনা করলে বুঝা যায়, একটার মাঝে কত বার। তা ছোট ছোট বা, মাছ ছোট ছোট। ও সাইডটা আনে নি, আর ও গুইন। লড়বে। কই তো কমতে, বেড়া মাছ। আছে, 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 বাসা মাছ। হ্যাঁ? 1202, 1502, 1502, 1502। মাগুর মাছ। এটা কিতা? শোল, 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 শোল। ঠিক আছে। আর কিতা মাছ আছে? ঠিক আছে। ভালো মাছ। হ্যাঁ? বুঝলি? ঠিক আছে। এটা কিতা মাছ? দাদা, কিতা খবর? 4200 টাকা দুই, 4200 টাকা দুই, 4200 টাকা তিন, সাবল। কত গেছে? কত গেছে এগুলো? হ্যাঁ? এগুলো কত কিলো বা? হ্যাঁ। ওইগুলো গেছে? এখন তো লাভ পাইমুনি, পাইমুনি, চালান দিয়া। হ্যাঁ? বড় মাছ গেছে? মাছ গেছে কি? আর আইতো না। তার মানে বছরের আগে আইয়া বইতে হইব। না, 6টার দিকে আইলে হইল। হ্যাঁ। বড় মাছ নাই নি? বড় মাছ গেছে কি নি? গেছে কি নি? 852, 862, 872, 872, 870, 870, 870। তারার ডাকটা বড় সুন্দর লাগে। তো, এগুলো কত বা? কিতা? সকলটা নি? দুইও পাল্লা নি? কিতা কই? 6500। 6500? ও, সকল দিন। না। তুমি কত? চাইর কই? আর লামতা নাই তুমি? জি না। লামি যাও না, তো। আমি আর লামতাম না। আমরা তো 400-500 পাইতে হইব। ইটা আওরর মাছ, ইটা পলাই মাছ, হ্যাঁ? ইনো সব আওর। হ্যাঁ? 1310 দুই, 1310 দুই, 10 দুই, 1310। 1310 টাকা দুই। বুঝতে পারছি।